އައްސަލާމު ޢަލައިކުމް. މިއަދު މި ކުރިޔަށް ގެންދެވުނު ހަރަކާތަކީ އައިޔޫއެމް އުނގޫފާރު ލާނިން ސެންޓަރުގެ ފަރާތުން ރ. އުނގޫފާރުގަ އިޖްތިމާޢީ ހަރަކާތެއް ހިންގުމަށްޓަކާ އިސްރަށްވެހިންނަށް ހާއްސަކޮށްގެން ހިންގުނު ހަރަކާތެއް. ހަމަ އެއާއެކު މި ހަރަކާތުގެ ތެރެއިން އައިޔޫއެމްގެ 2026 ވަނަ އަހަރުގެ ޖެނުއަރީ ސެމިސްޓާގެ ކޯސްތަކުގެ މައުލޫމާތު ހިއްސާކުރެވިފަވޭ. އެހެންވީމަ، މި ހަފްލާއަށް ފުދޭވަރަކަށް ގިނަ އަދަދެއްގެ ބައިވެރިން ހާޒިރުވެފަ ވާތީވެ، އެކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިފަދަ ފުރުސަތުތަކެއް އަޅުމެންގެ މުޖުތަމަޢުގަ ތިއްބެވި އަޅުމެންނަށް އެކި ގިނަ ހިދުމަތްތަކެއް ކުރައްވާފަ ފަރާތްތަކަށް ފަހިކޮށްދިނުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މިކަންކަމުގަ އިސްނަންގަވައިގެން މަސައްކަތް ކުރެއްވި ހުރިހާ ފަރާތްތަކަށް އަޅުމެން ހަމަ ހައްގު ޝުކުރު އަދާކުރަންޖެހޭ. މިފަދަ ބޭފުޅުން އަޅުމެންނަށް އެކި ދުވަސްތަކުގަ އެކި ހިދުމަތްތައް ކުރައްވާފަ ތިބި ވަރަށް މުހިއްމު ހިދުމަތްތެރިންތަކެއް. މިގޮތަށް މި އެއްތަނެއްގަ އަޅުމެންނާ އެކީގަ މި ތަޖުރިބާ ހިއްސާ ކޮށްލާ މިކަންކަން ކުރުމުގެ ފުރުސަތު އަޅުމެންނަށް، ހާއްސަކޮށް ކުޑަކުދިންނަށް، ޅަ އުމުރުގެ ކުދިންނަށް ލިބިގެން ދިއުމަކީ ހަމަ ވަރަށް މުހިއްމު އަދި މުޖުތަމަޢުގެ މުސްތަގުބަލު ބައްޓަން ކުރުމުގަ ވަރަށް ފައިދާ ހުރި ކަމެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރަން. ޝުކުރިއްޔާ. މިކަހަލަ ޕްރޮގްރާމްތައް ގެންދިއުމަކީ އިސްރަށްވެހިންނަށް ވަރަށް ހިތްހަމަޖެހިގެން އެމީހުންނަށް ވަރަށް އުފާވެރި މާހައުލެއްގަ އުޅެވިގެން ދާނެ ކަމެއްކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. ދެން މިއަދު މި ގެންދިޔަ ޕްރޮގްރާމުން އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް އިސްރަށްވެހިންގެ ފަރާތުން ވަރަށް ހިތްހަމަޖެހުން ލިބިގެން ދިޔަކަން އަޅުގަނޑު ފާހަގަކުރަން.